जाबी ना हम हिया जोन के जाते है आ गया खुशवा में जाते আমার নাম বেহুলা দেখিনি মরিলাম মনে হয়ে যাও চম্পকনগর সেখানে গেলে পাবে অনেক ধন রত্ন আমার শ্বশুর যদি একে কুমড়ো দান করি তোমরা চুপি চুপে বসে খাবে हां भैया तू कहां से आवे तेरा ससुर के घर जासिया अच्छा भैया एका ससुर के घर जैसे एका ससुरवा का नाम पूछ सकते के तो ससुर सिया ससुरवा के नाम बोले सिया तब न जाने सिया আমি যে আমার শ্বশুরের নাম বলিনি আমার পাপ হবে তাই আকারে ইঙ্গিতে বলে দেব তুমি বুঝতে পারবে ठीक से सब নিশি মানে বোঝো बुझसिया উদয় মানে বোঝো वो बुझसिया তাই বলছি শোনো